สวัสดีครับเพื่อนๆ เช้านี้ก็ได้มาบุญจังหันวัดโพธารามบ้านสันแป้นครับ ตำบลแวง อำเภอสว่างแดนดิน จังหวัดสกลนคร เณรเพิ่นก็ทำกิจของเพิ่นครับ ตอนเช้าๆ ก่อนไปโรงเรียน นี่คือวัดโพธารามครับผม เบิ่งกันไปยาวๆ ครับเพื่อนๆ อันนี้เปลี่ยนบาตร ถวายบาตรแล้วเพิ่นก็ถอยออกมาครับ เอานั่ง นั่งดีๆ ลูก นั่งดีๆ ไหว้พระ อิมินา สักกาเรนะ ตังพุทธังอภิปูชยามะ อิมินา สักกาเรนะ ตังธัมมังอภิปูชยามะ อิมินา สักกาเรนะ ตังสังฆังอภิปูชยามะ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ เสร็จแล้วเหรอ คือรู้ว่าเสร็จ คือรู้ว่าเสร็จ อุตส่าห์เป็นเนี่ย สาธุ ครับ ช่วงกำลัง ดีสุดเลย บ่ต้อง พระสงฆ์ บ่ต้องมันข้าม พิจารณาอาหารขั้นตอนหนึ่งครับ คือวัดโพธาราม คือ บ้านสันแป้นครับ จะได้เป็นระเบียบหนึ่ง ครูจังซั่น บ่แม่น ย่ำครูของครู ครูออกไปหมดเลย จะได้ เลยบอก ครับผม ย้ายเจ๊กอยู่ ว่าบ่ต้องมาดอก แต่ว่าสิให้เป็นเจ้าภาพนำจักหน่อยซั่น มันเลย อันลูกสาวเพิ่นโอนเงินมาเป็นเจ้าภาพนำบ่ 1,000 อ้าว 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 บ่หลายดอก บอกลาว 1,000 เดียวน่ะ ขอ 1,000 เด้อ บ่หลายดอก เพราะว่ามันบ่ได้ ทันได้ฉลอง เจ้าภาพร่วม โมทนาบุญกับคุณแม่เพ็ง ภาวนาในใจ เขียนลงไปให้ 1,000 บาท แต่เพิ่นให้หลายกว่า 1,000 เพิ่นให้ใจเด้ แม่เพ็งเพิ่นให้ใจ ให้ใจเนี่ย เพราะว่าเป็นผู้อยู่เบื้องหลัง เป็นผู้ อันแม่นั่นก็เป็นผู้ค้ำอยู่หั่นตลอดนะ หมู่ยายแตน ยายล่าง ยายเสี้ยน ยาย ใด อย่ามาปิดกล้อง ยายใดเนี่ย ยายเพ็งแล้ว ยายเพ็งก็จะเป็นผู้ยืนทำอาหารหลัก หนักเบาเอาสู้มาตลอด ปานนั้นก็